สวัสดีจ้า มื้อนี้สาวเรือนชวนพี่น้องกินส้มตำปลาร้าเผ็ดๆ นัวๆ กินกับแหนมตุ้มจิ๋ว ผักเฮามื้อนี้มีชะอม ผักกันจอง ผักบุ้งนา มาลงมือกินกันเลยจ้า จะหยุมส้มตำเผ็ดๆ ก่อนจ้า มื้อนี้เป็นบักกอเหิมเด้อจ้า โดนๆ สิได้กินบักกอเหิมเนาะ แซ่บๆ นำกันจ้า ชะอมอวบๆ คือเก่าจ้ะ มีแต่ยอดใหญ่ๆ อากาศร้อนๆ ก็มาหยุมส้มตำเผ็ดๆ นำกันจ้ะ จั่งส่วง อันนี้เป็นแบบแท่งหั่นมา ขนมจีนนำจ้ะ ม่วนใส่กำใหญ่ๆ เข้ากันดีแฮง มีบักพริกลูกโดดนำ กินยามใดก็แซ่บจ้ะ ส้มตำ สมกับเป็นเมนูมัก อาหารหลัก ห้ามเบิ่งตอนดึกๆ เด้อจ้ะ ระวังหิวนอนบ่หลับเด้ อิ่มแล้วจ้า ขอบคุณการติดตามรับชม ไว้พบกันใหม่คลิปหน้าจ้า สวัสดีจ้า